রিপোর্ট খালি আপনার না বিরঞ্চি বাগ সে বিরঞ্চি বাড়ি গাইজ্ঞাঙ্কর মনস্কামনা পূর্ণ হো বলে আন দেখবার তাঙ্কর চলা পথরে কুসুম বর্ষা হো বলে আন দেখবার হেলে কাঁ করবো দুইটা পকেইছ পেটকেশন দুইটা পড়িছে রে বুয়া হ্যাঁ গোটে ভীম ভই পদ্ম পুষ্পরে কিপরি জন্ম হেলে এটা গোটে গলা আর গোটে দেখ যুধিষ্ঠির রাজাঙ্কু বিরাট রাজা কাহেকি পশা কাঠি মারিଥିଲେ যুধিষ্ঠির কেউ পাপ করিଥିଲେ যে কহরে বুয়া এটা লমেই যেন সকাল পাই যাও হরে বেড়া ই যুধিষ্ঠির দেব যদি পাপ করিଥିଲେ তো সুদেহরে স্বর্গকে নেই যে পাঠিয়ে হয়তো তো যুধিষ্ঠির দেব কি বিদিনে পাপ করিছ কে জানে বুয়া তামড়ি হতলে গিয়ে দেখ রে বুয়া কেন কেন আড়ু হাউজে সখা আজ্ঞা ক্ষমা দেবে গুটে চরিত্রতে ধরি দেছি আর তারপরে আনসার আপনার দুইটা দিয়ে দেবে সখা তো যুধিষ্ঠির দেবকে কহি কি পোষা কাঠি মারি থিলা বিরাট রাজা যুধিষ্ঠির দেব কেউ পাপ করতিলি আর গুটে ভীম ভই সন্ত কবি কাহার গর্ভরু বি জন্ম নেই করি পদ্ম পুষ্পরে কাহিকি জন্ম খেলি এটা সেটা সখা তো এই সময়ের কারণে আমি দত্ত কংস হইকে জন্ম হেলা পৃথিবীকে যেতেবেলে মহা অত্যাচার করে দেলা তো দেবতা মানে যে ভগবান বিষ্ণুকে কহুছ হে প্রভু আজ তুমি মর্ত্যরে যদি জন্ম নেবারি কংসকে যদি নে মারব পৃথিবীকে অত্যাচার করে দেবা এই সময়ের নীলা বিষ্ণু দেবকীর গর্ভরে জন্ম হইছন তো কেন্তা পত্রে জন্ম হেলে এ মথুরারে মুই জন্ম হেলি এ মথুরারে মুই জন্ম হেলি মুই তো কংসর ডরে যাই গপে বঢ়িলি মুই তো কংসর ডরে যাই গপে বঢ়িলি মথুরারে জন্ম হেলি কৃষ্ণ ভগবান কাহিকি মথুরার জন্ম খেলে আরে দেবকীর সর পুত্র কংস রাজা মারি দর্পণ শিলার পূর্ব বিশ্বব্য মুক্তি পাইলা কাল নেমি কংস বীর দেবকীর সর পুত্র কংস রাজা মারি দর্পণ শিলার পূর্ব বিশ্বব্য মুক্তি পাইলা কাল নেমি কংস বীর সখা দেবকীর ষড়পুত্রকে কংস কাহিকি বিনাশ কলা তো কংস পূর্বরে কাল নেমি দৈত্য সে কাল নেমির ষড়পুত্র ষড় ঋতু সেমানে বর মাগিଥିଲେ দুর্গাকে যে আমি আমার পিতার ব্রহ্মরে জন্ম হইছু আর আমার মরণ কেনতা করে হবা কহি দিও আমি কাহার হাতে নেই মরু আর আমার কেবল আমার মাতা পিতার হাতে মরমু তেণু করি সে ষড় ঋতুকে দুর্গা অভিশাপ দিয়েছিলে তুই দ্বাপর যুগরে দেবকীর গর্ভরে জন্ম হব তুমি আর তোমার পিতা কংস তোমাকে নেই করে মারবা আর মুই তর্পণশীলা হই করি জন্ম হবি বলি দুর্গা অভিশাপ দিয়ে দিছন সখা তো কংস দেবকী বসুদেবকে বিবাহ করি তাঙ্কর সুরাষ্ট্র দেশকে ছাড়ি যাଉଛି স্বর্গরু বাণী হেলা রে কংস তুই তোর ভৌণীকে ঔষধ ভাবে ছাড়ি যাଉଛୁ তার গর্ভরে যেন পুত্র সন্তান জন্ম হবা তোতে বিনাশ করবা কংস রতরু উতরি পড়লা আর দেবকীর চুটিকে ধরি পকালা উদরিগিরি ভাগবত গ্রন্থরে পদে লিখি যাইছন কানা লেখলে মূল মারিলে জীব সরি আর দেবঙ্কর সঙ্গে কিম্পা কলি মুই মূল মারিলে জীব সরি আজি দেবকীর চুটিকে ধরি করে যদি খড় করে হানি দেবি সরি যাবা পড়ছা মুই অমর বর পাই যাবি মুই দেবতা মানকর সঙ্গে কা হালা যে লাগবে বলি যেতবেলে চুটিকে ধরি পকালা দেবকী আর বসুদেব কথা দেলে আমার গর্ভরে যেতটা পুত্র বি জন্ম হেবা তোর কোলরে নেই করে থই তোমার তুই নিশ্চয় বিনাশ করবো তেণু করি কৃষ্ণ ভগবান কেনটা করিছন সখা আরে দেবকীর সর পুত্র কংস রাজা মারি দর্পণ শিলার
कंस वीर सखा যেতবেলে ষড়পুত্রকে বিনাশ করে দিয়েছে আর সে কংস নিমন্ত্রে দেব গণমতে সে দুষ্ট নিমন্ত্রে দেব গণমতে রে দেব গণমতে সখা বাবুর স্তব কলে তাকে মারিব বলি মথুরারে জন্ম গেলি নিদা বিষ্ণুকে দেবতা মানে স্তব করছন প্রভু তুমি যদি মর্ত্যরে জন্ম নিব আর এই দুষ্ট কংসকে যদি নেই মারব এই পৃথিবীরে অত্যাচার করে দেবা ছাড় করে দেবা বলছো তেণু করি নিদা বিষ্ণু কাহাকে ডাকুছন আরে সেই সময়ের মুই ভরবি কে ডাকি বইলি গো দেবী শুন সেই সময়ের মুই ভরবি কে ডাকি বইলি গো দেবী শুন যশোদার গর্ভ বিজুলির উপরে গোপপুরে হেব জন্ম যশোদার গর্ভ বিজুলির উপরে গোপপুরে হেব জন্ম সখা তো ভৈরবীকে ডাকি করে নিদা বিষ্ণু কহুছন গো ভৈরবী তুই যশোদার গর্ভরে বিজুলি কন্যা রূপে জন্ম হেবু আর মুই দেবকীর গর্ভরে কৃষ্ণ অবতার হেবু তো সে সময়ের ভৈরবী কাম রুছে মুই যদি মর্ত্যরে জন্ম হেমি কেবল ত্রিবার সত্য কর তো বিষ্ণু ত্রিবার সত্য করে দিবি তো এই সময়ের ভৈরবী কাম বলুছে আর সে বইল যদি আমি মর্তে জন্ম হেবি ভৈরবী বইল আমি মর্তে জন্ম হেবি রে মর্তে জন্ম ভৈরবী কহুটি মুই যদি মর্ত্যরে জন্ম হেবি মুই অধা লক্ষ যুদ্ধ খাইমি বলি মথুরারে জন্ম খেলি মুই যদি গোপপুরে বিজুলি কন্যা রূপে জন্ম হেমি কেবল মুই প্রতিদিন কিংবা বর্ষ বর্ষ ধরি সদা সর্বদা মতে বলি খাইবাকে দেব তো রক্ত যদি মতে দেবু কৃষ্ণ মুই গোপপুরে জন্ম হেবি বিজুলি কন্যা রূপে নহলানি জন্ম হয় তো বিষ্ণু ভগবান ত্রিবার সত্য করে দিলি তুই তোর পেট পুরা যেতে রক্ত মুই দৌথিবি তোতে খাইবাকে পেট পুরবার তো আর তুই বিজুলি কন্যা রূপে জন্ম হ তো বিষ্ণু কৃষ্ণ অবতার হেলে তো ভৈরবী বিজুলি কন্যা রূপে জন্ম খেলা তো কংস নেই করে যেতবেলে দর্পণ শিলারে সখা দেবকীর ষড়পুত্রকে দর্পণ শিলারে মারিছিলা কিন্তু বিজুলি কন্যাকে নেই করে কংস ব্রহ্ম শিলারে কচাড়িছিলা সে ব্রহ্ম শিলারে যেতবেলে কচাড়ুছিলা স্বর্গকে উড়ি গলে রে কংস তুই যাহাকে মারুছু সে গোপপুরে জিগর বড় বড়ুছে দেবা তোতে বলো ই কথা কহি দেখি কংসকে সে কালী গোপপুরকে কৃষ্ণঙ্কর পাশে হাজর হাজর কৃষ্ণকে কহিলা কৃষ্ণ তুই তো মতে কহিছিলু যে ସବୁদিনে রক্ত বলি দেমি বলি আজির দিন তুই মতে দে খাইমি নহলে মুই ভুকে হেই গনি নবেলা কালী তেণু করি কৃষ্ণ কেনতা কলে আরে সেতি পাই মুগি অষ্টমল্ল মারি কংস রাজাকে মারিলি সেতি পাই মুগি অষ্টমল্ল মারি কংস রাজাকে মারিলি সেতিকি রক্তরে তৃপ্ত না হইলা মোঠারে কলা ওর্দলি সেতিকি রক্তরে তৃপ্ত না হইলা মোঠারে কলা ওর্দলি সখা তো অষ্টমল্লকে মাইলে কংসকে বি মাইলে সেতকিরে বি কালী সন্তুষ্ট নেই গেলা তো কৃষ্ণকে কহুছে রে কৃষ্ণ মতে ସବୁদিন রক্ত পিবাকে দেমি বইলু আর তুই মোর পেট বি নি পুরে পারুছু তুই এ নির্দয়া এতে নির্দয়া
इथिर लगी तोते भगवान बोली के समस्त जगत रे कहूछ तु त्रिबार सत्य कलुआर मते रक्त टिके खाबा के देनी पारुछु कृष्ण केनता कले महाभारत युद्ध आरंभ कली महाभारत युद्ध आरंभ कली बाबू रक्त तृप्त न खेला काली हो मथुरा रे जन्म खेली महाभारत युद्ध कले कृष्ण किली किला नाद करी चंडी चामुंडा रक्त पी गले सेतकीरे भी काली संतुष्ट नहीं हला कृष्ण के कहूचे कृष्ण ई महाभारत युद्ध रे भी मोर पेट नि पूरे पाललु आर जदी अछि बोले मते रक्त खाबा के दे মই খালি রক্ত খাবে বলছে तेनु करी कृष्ण केनता कले अरे सेति पाई मुगी कोकुआ भय रे मोर जदु वंश के मारिली सेति पाई मुगी कोकुआ भय रे जदु वंश के मारिली जदु वंश मारी सियाली लोटारे आनंद सयन कली जदु वंश मारी सियाली लोटारे आनंद सयन कली सखा तो जदु वंश के भी विनाश करी देले किरी किला नाद करी सांत्वना बन रे काली रक्त पीला काली सेतकीरे भी संतुष्ट नहीं हला कृष्ण के कहूचे कृष्ण ई तोर भलिया महापापी विश्व ब्रह्मांड नहीं न और तोर रक्त ने पीले मैं केबे स्वर्ग के नहीं जाए तुई सत्य जुगे नरसिंह रूप हेलु हिरणाक्ष के चिरलु त्रेतयारे रामचंद्र रो अवतार रावण के विनाश कलु ई द्वापर जुग रे महाभारत युद्ध कलु अष्टमल्ल के मारलु ई तोर वंश के भी मारी लेलु तोर रक्त ने पीले मैं केबे स्वर्ग के नहीं जाएला सखा तो रामचंद्र लुचि करी बाली के मारी थिली तार पुत्र अंगद कहितिला का बोलथला ई अभागा और पिता को ऋण केबे सुझी नहीं पारे अंतर्जामी प्रभु जदि मोर पिता के हत्या करिचन मुई आर सुझी पारमी तो रामचंद्र ताके कहितिले अंगद तापर जुगर जारा सबर रूपे जन्म हेबु और मोर बाम पादर सरबिद्ध करबु बस सेई काल रे मोर प्राण छाड़ी कर पले जिबा पिंडरु सखा तेनु करे जारा सबर केनता कोला अरे जारा सबर सराज मारी देला बाबू रक्त तृप्त न खेला काली हो मथुरा रे जन्म खेली तो कृष्ण का रक्त पीकर भी काली संतुष्ट नहीं हला कृष्ण के कहूची कृष्ण मुई तो रक्त पीकर भी शांति नहीं हेली हेले कलिजुग जते बेले पोले आसला न मते केनता करी कलिजुगे रक्त देबु जे कह तो कृष्ण 18 दिन पर्यंत युद्ध कर्मी बोलथिले महाभारत युद्ध किंतु 17 दिन गुटे बेल रा सारी देली 17 दिन बेले आर गुटे बेल रखी देली तो कृष्ण कहले काली के तू ई प्रत्येक ग्राम रे इष्ट देवता रूपे जन्म हेबु आर से समय रे कली जुगे तू गुटे बेल रक्त पीबो वाह गो सखा तेनु करी गुटे बेल रे महाभारत युद्ध हबा अरे पृथ्वीटा ध्वंस हो जिबा अरे इटा एतकिरे थौ तो महाभारत युद्ध केनता कर कली जुगे हबा जे आर्थरे के बुझी देमा आज्ञा दुईटा प्रश्न करिसो आज्ञा कर प्रश्न आगो कहमा तो युधिष्ठिर देव के कहि का पाप कुंती देवी पुनि धर्म कुसुमरी रे युधिष्ठिर देव पाइले बाबू रे कुंती देवी पुनि धर्म कुसुमरी युधिष्ठिर देव पाइले कुंती गुटे जपा माली पाइथिले दुर्वासा ऋषि ताके दिथिले भागो ई माली साहाय्य रे ती पत्र सज्जा करी कर जहां के डाकबू से शून्य रु तोर पास के आसबार आसे रे हजार हवा प्रतिक्रिया करबा भागो तेनु करी कुंती केनता कोले अरे दुर्वासा मंत्र बले कुंती देवी रे धर्म कुजे सुमरिले अरे
ধর্মঙ্কর রসুয়ারা যুধিষ্ঠি দেব আরে ধর্মঙ্কর রসু যুধিষ্ঠি যে দেব আর সে কালে জন্ম গেলে তাপর রে বড় শান্ত শ্রীল হেলে যুধিষ্ঠিদেব শান্ত সৃষ্ট রূপের জন্ম খেলে চাঁটি ফোটে বি দেহে রঙি গলে হাতে ধরি করি ঠেলে দৌছে কাহি মারমি বলি সখা তো ভীম দিনে কেনতা কলে জানিছো ভীমর ফলিয়া ঠেকিয়া তো ব্রহ্মাণ্ডে নেই ভীমর ফলিয়া দৃষ্ট বিশ্ব ব্রহ্মাণ্ডে নেই সে কেনতা করছিলা से बैंक पटे जेते बेले गुटे बेंगुली आसुथिला से बैंक के जेते बेले मारमी बोयला केइटा भीम युधिष्ठिर देव चिंतार पड़ी गेल अच्छा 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 ई तो जदी बोर पथरटे जदी मारी दे भाई बैंक तो मरी जबा बेचकी जीवा बोल दिबे मुई गुटे गुढ़ीटे मारी देसी तार दिहे जदी बाजी देबा पले जीवा हां तो छुटिया गुढ़ीटे मारी दे अच्छा जेते बेले छुटिया गुढ़ीटे मारी देले बाबूरे से बेंगराम तुना फाटी आज्ञा छाड़िला जीवन आज्ञा से ही पापा लगे थिला युधिष्ठिर को पूर्ण से बैंक के जते बेले गुढ़ीटे मारी दै छन युधिष्ठिर बैंक रो मथारे बाजी ये पाहो तो ई मूर्धना फाटी कर तार पिंड रु प्राण छाड़ी कर बैंक रो पले गला अच्छा से पापटी के युधिष्ठिर देव के लागी थिला अरे तेनु करी विराट रे ताकू पोसाका थी मारी अरे अभिशापियो विराट रे देला मुक्ति करी इटा केन बहिर कथा आज्ञा अविश्वास दिले देखो से विराट पर्व आज्ञा अविश्वास दिले देखो से विराट पर्व आज्ञा विराट पर तोर कथा कि जानालोर भाव सखा तो आर गुटे प्रश्न रहला आज्ञा कर केन प्रश्न तो भीम भाई संत कवि बार गर्भरु जन्म नेहि करी तो पद्म पुष्प रे केनता कर जन्म हेले जे कहरे बुआ तो कहि देमा ए दिले ने बुझिलु रामर नाम सखा तो ई कली जुग केनता बत्रे अत्याचार हे जाउचे जानि छु तागाबारी रे पकेच के चाहे गला न भीम भाई संत कवि भजन वाला रे पदे लिखि दै छन काला लिखले पर्वत पराय आपनार देखे बहिलेनी पाप भार पिता तुरे झियार माता तुरे पोषु के करूछंती घर ए बुआ आजि काली मां झिर पोर संपर्क बाप झिर संपर्क होई जाउछे सखा तो पंडित माने अविवेक होइबेल ज्ञानी माने बेश्यापुर केही कहारी जाति कुल न रखी होइले एकाकार भीम भाई संत कवि आर पदे लिखि दिजन ई गुरु ठारे शिष्य होय विश्वास महाजन माने तोर अच्छा साउंत पाखरु सेवक परानी पलाई गलानी दूर तुई तो जानिछु ई भीम भाई लेखा ई मालिका जहा कहूचे ई चारटार मां के भी ठेंगुआ पिला धरि के तमिलनाडु अंडा बेटी पछारे बा पलाई गले न तेनु करी ई पृथ्वीटा महा अत्याचार पाभी होचे से भीम भाई संत कवि का बोलुचन का बोले ई कली जुग गला अत्याचारी अच्छा ए कली जुग गला अत्याचारी रे कली गा जाउछे सरी ई
কলি যুগ অত্যাচার হেবার যুগ কলি যুগ সরি যাচ্ছে কলি যুগর আয়স 4,32,000 4,32,000 সখা তো 2 লক্ষ কে भी आगे नहीं पहुंची पारे नहीं पहुंचे न মনুষ্যর আয়স 120 এই পৃথিবীর অত্যাচার পাপ করবার লাগি 60 বর্ষ भी आने বচন তেণু করি ভীম ওই সন্ত কবি কাল বলি লাখি জন আর দিনে জীবনে ঘর বাখারি তেণু করি কহিছে জ্ঞান সঞ্চয় পুরাণ বাস ন রহিবে কেহিয়া রহিবে নাহিটি নবরঙ্গ ভূমি তলে সর্বে নিজ নিজ অভিনয় ছাড়িয়ার কালে বলে ভীম ভি সন্ত কবি কাবলি কো লিখি জন দিনে জীবনে ঘর বাখারি রে কলি রে যাউছে সরি এ কলি যুগ খেলা চারি রে কলি গা যাউছে সরি কলি যুগ খেলা চারি রে কলি রে যাউছে সরি ঠিক আছে হ্যাঁ মুই তো ভালো আছি তোমার না কানা কোঁর বাড়ি কোঁর কি কোঁর হয় হয় বুবরা সখা সে কোঁর বারিং করা জ্ঞানকর মনস্কামনা পূর্ণ হো বলান দেখবার সদা সর্বদা চলা পথের কুসুম বর্ষা হো বলান দেখবার তো পৃথিবীরে কা হেলা যে অত্যাচার পাপ হউছে কা হেলা যে আরে কেড়ে দুঃখে তোর মা জনম কোলা তাহাকে নে পারলু চিনি হয়তো আর বয়স গলা বেলে মন জানি মুঠে নে দেবু চুয়ারানা পানি সখা আরে কেড়ে দুঃখে তোর মা জনম কোলা তাহাকে নে পারলু চিনি বয়স গলা বেলে মন জানি মুঠে নে দেবু চুয়ারানা পানি সখা কেড়ে দুঃখে তোর মা জনম কোলা তাহাকে নে পারলু চিনি বয়স গলা বেলে মন জানি মুঠে নে দেলু অরণ পানি আমি ছোট থিলে কুরকুরি খাইবু গাবু আর পয়সা থিলে যা তো বেড়াতে বুলি আবু বলিছু তো সে মা বাবা যদি বুড়া বুড়ি হয়ে যাবে এ পুরে তুই বাজার কে যাউছু মতে অমুকা জিনিস জান দেবু তো ভাত দুইটা খাইমে বলে কা বলিছ বুড়া বুড়ি বেলকে দে মুঝে খাবো কালির হসপিটাল নেখিনি যে সুগার বাহাল্লা এটা আর জোড়ে কে সাক্ষী দউছি ব্লাড টেস্ট কোনি যাব সুগার বাহাল্লা দেখ তো খাবা লাগি কেনতা হউছে মরি যাউছে একবারে বলে ই তোতে ফল ফল তুম সাং আন দেমি যে খাইবো আর খারাপ বসবু এর কি সুন্দরী মাহাজি বিয়াহ তোর ছাড়া পকা পাকা মুখ তো আনতা বলছ রে নিজর মা বাপাকে ছাড়ি দউছু মাইকনাকে চপচপাতে সেতির লাগি কহিছে ভীম ভাই সন্ত কবি আরে মা কে তোমার রে শ্বাস কে তি ধরো মা কে মারো আর শ্বাস কে ধরো মাকে মারো শ্বাস কে ধরো বুয়া কথা কইলু রে বুয়া কেনতা যেন শিক্ষা দউছু যে সখা তো মা কে মারো আর শ্বাস কে ধরো বুয়া শ্বাস কে কহ তো কেনতা করে হইছে যে হেলে কহ ভাবর সঙ্গে প্রীতি করো এ বুয়া গো পুরা ভিটামিন হার হই গলা ইটা ভীম ভাই সন্ত কবি লিখিছে মা কে জানিছো মা 10 মাস ধরি করে জন্ম করছে হয়তো সেটা গুটে গর্ভধারী মা আর গুটে মা আমকে চলউছে বুয়া কেনতা সে মা কে জানিছো কা তো কৃষ্ণ উদ্ধবকে কহিতিলে বলে আরে উদ্ধব মনে রাখিথিবু বাবুরে মুমলে মতে তু পাইবু কেনতা ডগরে হইছে রে বুয়া হাটা উদ্ধব মনে রাখিথিবার মুমলে মতে তু পাইবু বলে সখা ই মন গুটে মা ই তোর হিংসা অহংকার ক্রোধ ই আত্মারও যদি কাঢ়ি দেলু তুই নিশ্চয় মতে পাইবু বলছেন কৃষ্ণ ভগবান সেতি লাগি ই মনকে যদি মারি দেবু ই মাকে যদি মারি দেবু তুই নিশ্চয় বৈকুণ্ঠ ধামরে বসবু মা পথ কে বল ই মন গুটে মা তো মাকে মারো আর শ্বাসকে ধরো হাটা তো ভিড় ধরু শ্বাস বলে কে জানিছো ই শাস্ত্র অনুসারে টিকে চলি থা ই শাস্ত্র অনুসারে যদি চলবু কেতে মই যে কানা বলছে শ্বাস কে বলে নিজের শ্বাস কে ধর্ম কা বলছে
का करबू रे बा पार सार नहीं पड़ी देखुजु का हला एते इटाटे धरब तार पेलाब ई बुआ आमे दुई जण कथा तुई नहीं जानु ए बुआ हंता है जे तमर इंग्लिश कथा हलो का बोल सखा तो सास के धरो शास्त्र अनुसारे चल हां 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 भाईबर संगे प्रीति करो हटा तो बेसी हार्ड हो जे हो निजर भाई गुहारी के बुझु तो ई समस्तंकर संगे भाव टिके रखी था अच्छा ई सत्य शांति दया क्षमा चारि जुगर महिमा बेस तोर सकाल पाले सत कथा पदे कह हां हां जदि सत कथा नहीं कहि पारुछु तोर आत्मा टिके शांति बोलबाटा थौ तोर आत्मा जदि शांति नहीं न जणे के दया करी था हां हां जदि जणे के दया नहीं करि पारुछु जणे के क्षमा टिके दै था ए बुआ ई सत्य शांति दया क्षमा और चारि जुगर महिमा एटा मानवी बिलाती नु पूरा सॉलिड मान में दुई का हे बाबलू ढुलिया केनारे गले बोले सकाल पाले पेंटिंग करले मोबाइल रे जेकर केने को बुदवा खुजू था न का करबू रे बाबू सदा मुई उडे माया जाले पड़ी सेतिर लगी हे माया के जदि काटी देलु हां तू निश्चय प्रभु पाए के भेट पाएबू माया है कि काटी दे बोले बाया है बोले केंदा कर सखा सेतिर लगी कहिते अरे मां के ती मारो सास के ती धरो सास के ती धरो सास के ती धरो बाबर संगे कर तोई प्रीति रे कली जाउछे सर दिले जीवु रे करू बाखारी रे कली रे जाउछे सरी पदे कामरी कर भीमा भाई लिखिते काला लिखले अरे ने मानी बे पुए पिता मातर बोलो महादी टाखेला कालो भाई के तू भूली जीवू बाबू पके देवा माया जालो नहीं मानी बे पुए पिता मातर बोलो खरर खरनीटे हला कालो हटा तो भेड़ धरु जे रे बुआ बाप भाई के तू भूली जीवू बाबू पके देवा माया जालो वाह गो पूरा रे बुआ माँ घर नो सास घर के जन दिन बुआ सेन जीवा खाली बुलेट गाड़ी नेसी बोलु छुगा कहां से आर खुरी गिना खाली नेसी गुटे माया जाल धरी कर आसबा वाह गो केंता कर रे बुआ से माया घर के ठुकला के से माया जाल जेते बेरे फिकी देवा तोर माँ बापा के भी तारा रे दिले भूली जीवू और छा तोर भाई दाई के भी भूली जीवू माया रे पड़ी गिरी बाया है गिरी सखा तोर भाई टे जदी कटक रे कि भुवनेश्वर रे थिबा जदी आसु थिबा तोर भाई ए मोर भाई आउचे फल तुन साग के रान बोलबो तो का बोलबा का बोलबा मुई तुन सागर काहे पाइनी गो हां बाजार तो जेई नहीं हे व्हीलर पादर हुडा रे तोर भाई खावा न बेलते बोलबा पतो टिके खुड़ खुड़े देला चिटकी देला हलान सलो सलो खा अरे माइकनर भाई जदी आसु थिबा ओधा बाटू ओधा बाट के नहीं आइथिबा न फोन मारी देला जो छे नानी बोल देला आगो बाबुरबा मोर भाई अबे कहला जे बिल्कुल चिकन नहीं खाबार जतो जो मोटन टिके आनबो जन बेसी नहीं हला भी ओधा केजी खोड़े आनबो नहीं का हउ जे बहदा हउ जे हमर सतिल लगी कहि जे भीमा भाई संत कवि आत्मा के न चिन्हु रे अंधारे ए तू काहू जानिबु गोविंद सखा आत्मा के न चिन्हु रे अंधारे तू काहू जानिबु गोविंद तू काहू जानिबु गोविंद बोले काना बुझुछु कोई यार कहले रे बुआ के कोन कोना लागे मुला खाला होला काओ काओ करे सुबुचे खाली आत्मा कुशल सर्वसिदार पछे करिबो नाना बुझिबु भाई तो मोटा को पुरु बोलसी मुई आगो पहला पेटे ख बोलछु किंतु युधिष्ठिर देव के धर्मबक पत्रै थिले का पत्रै थिले प्रश्न करिथिले धर्मबक काना रे बुआ जे पंच आत्मा के सर्वप्रथम रे निजर माँ बापा दुईटा आत्मा
তো কৃষ্ণ উদ্ধবকে কহিলে হ্যাঁ আশ্রম নামে বদরিকার উদ্ধব চলি যাবু একা এখন তো উদ্ধব কহিলে প্রভু হ্যাঁ হ্যাঁ মতে ইয়া বদ্রিকা ধামকে পঠাউছ বেশ সকল তীর্থ তো চরণে আর বদ্রিকা বদ্রিকা জীবী জীবী কি কারণে তো কলিযুগর তীর্থ কেন আছে নিজের মা বাবার চরণ বিন্দরে তীর্থ বা মুই দুসরি কানারে বলি দেখুছিনি রে বা সকাল পারে যদি মা বাবাকে মুড়িয়াতে মারলু আর মা বাবাকে যদি ভল তুম শাকটি খাবাকে দেলু সেতির লাগি কইতিলে উদ্ধব সকল তীর্থ তো চরণের বদ্রিকা জীবী কি কারণে আচ্ছা সখা ই মা বাবার সেবাটিকে যদি করি পারবু এটা মা বাবা দুইটা আত্মা 3 নম্বর আত্মা নিজের ভাই বেশ তোর ভাইকে চটকনে পিটি দিলে মাসে তোর কথা নেবে মুখ ফুলে দিবে হায় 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 আর কিন্তু তোর ভাই দেখুথিবার তোতে যদি কে পিটি দেলা হ্যাঁ তার পিন্ডু প্রাণ পলে যাবা কি হতিয়ার ধরে করে তোমরি বাহার এটা 3 নম্বর আত্মা ভাই হ্যাঁ 4 নম্বর আত্মা পুত্র পুত্র নিজের পুও তামিলনাড়ুর বি থিলে তুই মরি গলে মুই নেই গলে মোর পিতাকে নি ঠিক বলবা তো 4 নম্বর আত্মা পিতা নেব বাপা তো 5 নম্বর আত্মা কে কহমি নেগা মুই 4টা কইলি তুই গুটে হেলে কহ 5 নম্বরটা কেমটা হবারে বা নিজর মাহাজি গুটে হবা তুই মাহাজিকে ঠিক চিনি থা মাহাজি के नहीं धले और कहा के धरबु रे बा সখা हटा मोर में आत्मा ই পঞ্চ আত্মাকে যদি চিনি থিবু ए হে পুরীর বড় দেউল তোর পাশকে আসবা का हवा ই পঞ্চ हेदरे बा पेच के संडे पड़ला फिर लोमाटा हाथे लोम कारे चौड़ा আছে আর কয়মার সকাল পাকে পলা মার গান এই বাইরা কানা গুটে কথা জানিছো কি তোমরা লেখি করতেছি আর জনে ফের আনতেছি জি এটা এন্তাটা এটা রত বইটা और খারিয়া লাগু যে মতে যে কা বলিব কুন্তিଙ୍କ দেবর দ্রৌপদী কানারে মোলা কানাজি অর্জুন শ্বশুর ভীমଙ୍କ ছড়া এটা কেনতা মুই যে ইংলিশ ভলিয়া नहीं বুঝি পারবা इंग्लिश भलिया लागला मते अक्षर आज्ञा टिके नहीं हो जे मोर द्वारा तार जुक्ति जुक्त नहीं हो जे कुंती को देवर बोल जो देशर দিয়র এটা हे भगवान मैं कहीं जाके आसो हो कहि देबो नहीं जे टिके এটা नहीं हो जे হ্যাঁ হেমানা তো হেটা লেখি জন এটা তো দেইছন কুড়ে কি আর পঠাইছ बोले এটা কানা हवा पेला कुंती को देवर वाह मरी गलु रे टुरा আছে কুন্তিଙ୍କ দেবর দ্রৌপদী মৌলা অর্জুন শ্বশুর ভীমଙ୍କ ছড়া বড়া বাহ और काठियार रे पूरा छाट छाट डांग बोरछा मैं पळो जे पिला তুই হেন্তা হউছ आने है में इरा अंता अंता रमई नहीं सुनी पा ই বীরের মারা কুলুত বি চেপটা হইছ जबड़ा है जबू সখা সেতি লাই কা বলিছে এ আরে মুঢ় মন আত্মা কে তি চিহ্ন আত্মা কে তি চিহ্ন আত্মা কে তি চিহ্ন ই মা বাবার আত্মাকে যদি চিনি থিবু মন জানি করে সেবাতে করথিবু সকাল পাইলে মা বাবাকে মুড়িয়াটে মারথিবু এ চান্ডাল বলে জিবু বই পুরি রে কলি রে যাউছে সরি এ জিবু রে গরু বাগারি রে কলি গা যাউছে সরি इने खाली बड़ बड़ लोग मन आउ जानबो माँ हाँ सुन तो सुन नहीं खाली 4 हाथिया 5 हाथिया डेंगा 4 हाथिया 5 हाथिया डेंगा ता मन आउ देख तो ई बुबरा और हमरे ही नहीं पारबा माँ तमन्ना कहना वो तमन्ना हाँ प्रीतम खोलेर और तो ना সখা সে প্রীতম বাবু আর
কলঙ্গর মনস্কামনা পূর্ণ হব না দেখবার হরি বল পাঠ সাঠ বুদ্ধি বিদ্যার প্রথম স্থান অধিকার করব না দেখবার হরি বল সদা সর্বদা মহিমা গোসাই সদা সর্বদা মহিমা গোসাই তাঙ্কর ঘণ্ট ঘুরাই রখন্তু বলা দেখবার হরি বল আউর বারে হরি বল সখা ও আজ্ঞাতে কইতিলি আজ্ঞা ডক্টর অম্বেদকর গীতটি গাইব সখা ই বাবা